저 치킨 무 별로 안좋아해요. 아 고추 많이 넣어달라 했어야 되는데. 아 고추 많이 넣어달라 했어야 되는데. 나 치킨은 뭐 안 먹어요. 치킨은 뭐 안 먹어요. 치킨... 저는 1인 1당 못 해요. 어떡해? 어우 진짜 다음 노래 좋다 마초김과 잘 어울리는 노래 나 그거 구운 마늘 좋아하는데 쌩을 영상으로 보고 그 다음에... 러시아